ช่วงนี้ฝนตก วงเสียงวิหคของนก พงศกร ของกินของอยากบ่อึดอยู่ทั้งหลังเวทีเต็มไป ได้มาจากธรรมชาติ บอสน้อย อ๊ะอาย พาทุกคนลุยหาก้นกะปู กราบทักทายสบายดี เอฟซีทุกๆคน เอฟซีทุกๆท่านเนาะ มาพบมาพ้อกับข้อยเจ บ่าวลาว อีกคลิปหนึ่งอีกแล้ว เป็นเรื่องราวเกี่ยวกับศิลปินตัวน้อยของน้องอ๊ะอาย ซึ่งเหตุการณ์นี้บ่เป็นเหตุการณ์แรกที่พวกเฮาเจ้าข้อยเห็นเป็นประจำอยู่แล้ว แต่บ่คิดบ่ฝันว่าครั้งนี้มันจะอยู่ใกล้โต พอแต่มีโอกาส นางก็จะพาทุกคนไปลงท่งลงท่าหาอยู่หากิน แต่ว่ามันแปลกคือค่ำคืนที่ผ่านมานี่เนาะ วงก็กำลังจะแสดง ตั้งฮ้านตั้งเวที เบิ่งตามรูปภาพที่ลุงใหญ่ถ่ายออกมาแล้ว ก็จะได้เห็นเต็นท์ของบรรดาศิลปินเนาะ บรรดาสมาชิกภายในวงเสียงวิหคก็ยังหย่ายลังเรียงรายกันอยู่ทางหลังของน้องอ๊ะอาย แต่ว่าน้องอ๊ะอาย สายตานี่บ่ธรรมดา มาหาเงินหาคำแล้วก็หาของอยู่ของกินไปนำ คือได้จบครบ ณ ที่เดียวเลย เพราะว่าทางด้านหลังอาจจะเป็นท่งนอกท่งนาหรือบ่ หม่องเวทีที่ตั้งน่าจะเป็นท่งนา แล้วอยู่ๆนะ ฮูกะปูนะ น้อยบ่น้อยส่ำโป้มือส่ำโป้เท้าเฮาซื่อๆนะ แต่ด้วยความว่านางเคยหาอยู่หากินในรูปแบบนี้แล้ว นางก็เลยไปซอก บัดนี้ซอกเห็นฮูหนึ่ง เห็นสองฮู เห็นสามฮู ซอกแล้วลาวก็เอิ้นใส่เอื้อยๆอ้ายๆภายในวงนั่นแหละที่อยู่เต็นท์หมอกัน เอิ้นมาซะตัว ลุงใหญ่ก็มาบัดนี้ เนี่ย อันนี้คือน้องอ๊ะอายเห็นแล้วฮูแรกนี่ อันนี้ก็สิเป็นอีกฮูหนึ่งนี่บ่ มานี่อีก อันนี้กำลังขุดบ่นี่ กำลังขุดบ่นี่ ช่วงนี้ช่วงเอื้อยๆอ้ายมาหากัน มาช่วยกันได้ กำลังขุดนี่ แล้วอีกฮูนี่น้องอ๊ะอายนั่งเฝ้าหั่นบ่นี่ ฮูนี่ ฮูเอาใหญ่หนึ่งเห็นบ่ นี่นะ นี่นะ คือเว้าตามซื่อว่า ถ้าดุ ถ้าหมั่น ถ้าฉลาดหลักแหลม คือซุมเจ้าก็บ่ได้ซื้ออาหงอาหาร แต่ว่าบางคนก็กินบ่ได้ แต่ว่าวงดนตรี วงหมอลำส่วนใหญ่จะเป็นคนอีสาน คนอีสานบ้านเฮาก็บ่แตกต่างหยังกับคนลาว คือกะปงกะปูนี่สามารถกินได้ แล้วฮู้จักแต่งกิน ฮู้บ่กะปูนี่ ถ้าไผเป็นคนอีสานแท้ๆ คนลาวแท้ๆ กินปูต้องกินสองครั้ง ครั้งที่หนึ่ง กินเอิกมัน แล้วก็กินไขมันของมันอยู่กะดอง แล้วเอาไว้ ครั้งที่สองมา ตำข้าวเบือ ป่นใส่ซี้น ป่นใส่ปูใส่ปลาฟักๆ เอามายัดใส่กะดอง เอาไปนึ่ง ตำหัวสีไคใส่ ก็เอามากินตื่ม บางครั้งเฮาบ่มีซี้น เฮาก็เอาแต่ข้าวเบือ หัวสีคงหัวสีไค ตำๆฟักๆ ใส่นำกัน แล้วเอาไปหมก เอาไปนึ่ง มากินครั้งที่สอง คันช่วงใดอึด คืออยู่บ้านนอกนี่ เว้าตามซื่อว่า ฮอดยามอึดมันอึดอีหลีเด้ อาหารการกินน่ะ ตอนสมัยเจบ่าวลาวอยู่ทางบ้านนอกน่ะ ทางรถบ่ไปฮอดเทื่อ ประมาณปี 1990 กว่าๆ ตอนนั้นเจบ่าวลาวยังน้อยๆอยู่ อายุประมาณ 2-3 ปียังจำความได้อยู่เลย ต้องได้กินสองครั้ง หอยก็ได้กินสองครั้ง ความอึดความอยาก เพราะทางรถบ่ฮอด ส่วนสิมาในเมือง ย่างกันเป็นมื้อๆ รายรับนี่บ่มีเลย อันเงินคำกำแก้วบ่มีเลย ถือว่าบ่มีเลย ถ้าว่าเจ็บเป็นเห็นอุ่น ขายงัวขายควาย แล้วจึงย่างเข้ามาในเมือง ย่างเข้ามาโรงหมอ โรงพยาบาล ความทุกข์ความยาก แต่ว่าทุกข์ยากอยู่ บ่มีเงินบ่มีคำ แต่อาหารการกินน่ะ จะกินปลานี่เป็นลงน้ำ ค้างหม้อท่ารถ อยากเฮ็ดแกงก็ค้างหม้อไว้ ใส่เกลือแป้งนัวไว้ สับตูมเดียวเอาแหหว่านน่ะ ได้มาแล้ว พอกินแล้ว เฮ้ แล้วมันเป็นแนวนั้นเด้ อยากได้กวาง อยากได้ฟาน อยากได้สัตว์ป่าก็แล่นเข้า กิโลเดียว 2 กิโลเข้าป่าข้างบ้าน ได้มาแล้วเด้ท่านผู้ชม เอ้ย แล้วว่าง่ายปานนั้น แต่ว่าซุมเฮาก็มีความสุขได๋ บัดนี้ย้อนมาใส่กับน้องอ๊ะอายนี่ สิ่งที่นางเฮ็ดแบบนี้ ข้อยคิดว่ามันเป็นแบบอย่างที่ดีเด้อ มันเป็นแบบอย่างที่ดี อันใดที่พวกเฮาสามารถหาได้และแม่นให้หา เฮาหาได้ก็คือเฮาประหยัดไปแล้ว เงิน คันเฮาหาได้อาหารมาจักมื้อหนึ่งคาบหนึ่ง ภาษาไทยมื้อหนึ่งก็หมายถึงคาบหนึ่งเนาะ แต่คันภาษาลาวว่าอาหารมื้อหนึ่งคือวันหนึ่งได๋ เพราะฉะนั้นเราใช้คำว่าคาบหนึ่ง อาหารคาบหนึ่ง คันเฮาสามารถประหยัดได้ คันเฮาสามารถหาได้ อยู่ในอ้อมข้างอ้อมแอวเฮานี่นะ คือเฮาก็ประหยัดเงินไปแล้ว เกือบ 100 กว่าบาทได๋ เว้าตามซื่อทุกมื้อนี้ 100 กว่าบาทนี่ ถ้าคนคนเดียวกิน ถ้าประหยัดก็สิกุ้มประมาณสองคาบ แต่ข้อยเชื่อว่าอยู่ในแวดวงการหมอลำเฮาก็สิประมาณนั้นแหละ คาบหนึ่งสองคาบ คันถ้าเขาเอาละนี่มาเป็นพระเอกดัง นางเอกดัง หัวหน้าวงแท้ โอ้ กินคาบหนึ่งก็สิแม่น 300-400 ขึ้นไป 5,000 พู้นแหล้ว ผู้เดียวได๋ ก็ประมาณ 300-400 ขึ้นไปหั้นแหละ แต่ว่าสำหรับศิลปินบ่โด่งบ่ดังแหน่ ผู้รายรับน้อยแหน่เนาะ แดนซอกแดนเซอร์ คอนวอกคอนวอย เขากินกัน คันไปกินผู้เดียว แต่สำหรับเจบ่าวลาวคิดว่านะ 100 หนึ่ง เจบ่าวลาวนี่น่าจะได้สองคาบ สองมื้อพู้นละ เพราะฉะนั้นแล้ว อย่าสู่เกียจสู่คร้าน ไปหม่องใดให้สอดส่อง ให้สายตาต้องหลักต้องแหลมต้องไว แต่อย่าสู่ไปลอยไปลักของผู้อื่นเด้ บางครั้งเวทีหมอลำนี่ไปตั้งอยู่ใกล้สวนผู้นั้น ตั้งอยู่ใกล้หนองผู้นี้ สิไปลอยหว่านของเขา ต้องถามเจ้าภาพซะก่อน คันเป็นหนองธรรมชาติบ่แม่นของไผ จึงหา จึงเอา จึงซอก อันนี้บ่แม่นได้น้อยๆ เด้นี่ เบิ่งนี่ คุเนี่ย บ่ต่ำกว่า 20-30 โต ก็อาจจะบ่แม่นน้องอ๊ะอายดอกเป็นผู้ขุด แต่ว่าน้องอ๊ะอายน่าจะเป็นจุดริเริ่มต้น หรือบ่เป็นผู้ซอกผู้หา เป็นผู้ร่วมขบวนการ อันนี้ข้อยจึงเห็นแล้ว ข้อยจึงเอามาเฮ็ดเป็น ก็เอิ้นว่า เอามาเป็นแบบอย่างให้น้องๆ หนูๆ หรือว่าให้เอื้อยๆ อ้ายๆ ภายในแวดวงการหมอลำ อย่าสู่ใช้คำว่าอาย โอ้ อาย บ่เฮ็ด ตนเองขึ้นเทิงเวทีแล้วใส่ชุดเพชรสวยงาม หน้าตาสะสวย สิไปอยู่หากินนั่นนั่น โอ้ อาย คนที่อายนั่นแหละ คนบ่มีทางรวย คนที่บ่อาย คนที่จะรวยไว หนึ่งมา บ่อายทำมาหากิน หากินหาเงินก็ต้องหา หาแล้วหากินแล้วตกตอนแลงว่างแล้วไปหาอยู่หากินโลด มีแหมีมองมีหยัง ไต่กบไต่เขียด เจ้าไปเจ้าก็ได้ลดภาระการใช้จ่าย ในเมื่อเจ้าหามาได้แม่นบ่ล่ะ ยกตัวอย่างว่ามื้อนี้เจ้าได้เงินมา 1,000 รายรับเจ้า 1,000 ถ้าเจ้าบ่ไปหา เจ้าก็สิได้จกเงินไปซื้อจัก 200-300 จึงสิมีแนวอยู่แนวกินแม่นบ่ แต่ถ้ามื้อนี้เจ้ามีรายรับ 1,000 เจ้ามีกะปูแล้ว มื้อแลงนี้เจ้าก็บ่ได้ซื้อแล้วของอยู่ของกินแม่นติล่ะ เอาปูกะปูนี่มาแต่งกินได้หลายเมนู เจ้าก็ลด บ่ต้องจกเงินไปจ่ายค่าอยู่ค่ากิน มันก็มีเงินทอนไว้แล้วเด้ จากหลายเทื่อต่อหลายเทื่อ จากหลายมื้อหลายเดือน เงินมันก็เพิ่มขึ้น เพิ่มขึ้น จากปกติเจ้าสิทอนเงินได้ 1,000 คันเจ้าไปซื้ออยู่ซื้อกิน เจ้าก็สิทอนเงินได้ 500 ไป ลดไป ลดไป แต่คันถ้าว่าเจ้ามีอาหารการกินแล้ว มันก็เพิ่มขึ้น เพิ่มขึ้น ไวขึ้น เงินเก็บเงินออมเนาะ เอา อันนี้เอามาฝากมาต้อนกันเพียงส่ำนี้เด้อ ฝากทุกคนกดไลค์ กดแชร์ กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา ไผมีคำตำหนิติเตือนแนวใดต่อเหตุการณ์นี้ ต่อคลิปนี้ก็สามารถส่งข่าวมาได้ หรืออยากทักทายสบายดีปีใหม่ของเจบ่าวลาวก็สามารถทักทายมาโอ้มาลมกันได้เด้อ ขอให้ทุกคนโชคดีปีใหม่ มีสุขภาพแข็งแรง ร่ำรวย ร่ำรวย ถืกหวยเบอร์ใหญ่ สำหรับคลิปนี้ สบายดี